구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 국화가 등장하는 꿈은 주로 건강, 장수, 성공, 품위 등과 관련이 깊습니다. 국화는 오랜 시간 동안 동서양 문화에서 우아함과 고결함을 상징하며 때로는 가을에 피어나는 꽃으로서 인내와 성숙을 의미하기도 합니다. 한국과 중국에서는 국화가 삶의 고귀한 가치와 연관되며 존경의 의미를 담고 있어 꿈에서도 이와 같은 상징적 의미가 드러날 수 있습니다. 꿈 속의 국화는 꿈꾸는 이가 자신의 내면적 가치를 발견하거나 삶에서 새로운 성취를 이루기 위한 노력이 나타날 때 등장하는 경우가 많습니다. 국화는 동양 문화에서 고귀함과 인내의 상징으로 여겨집니다. 따라서 꿈에서 국화는 자신의 내면을 고결하게 가꾸고자 하는 마음을 나타낼 수 있습니다. 특히 자신이 격조 높은 삶을 추구하거나 내면의 가치를 발견하려는 시기에 국화 꿈이 나타날 가능성이 큽니다. 국화는 오래 사는 꽃으로 알려져 있으며 이 때문에 장수와 건강을 상징하기도 합니다. 꿈에서 국화는 자신과 가족의 건강을 기원하는 마음이 반영될 수 있으며 이러한 마음이 꿈 속에서 국화의 모습으로 나타나게 됩니다. 특히 몸과 마음의 안정이 필요할 때 국화가 등장할 수 있습니다. 국화는 가을에 피어나 오랫동안 꽃을 유지하는 특성 덕분에 인내와 성숙을 상징합니다. 이 때문에 꿈 속에서 국화를 보는 것은 꿈꾸는 이가 현재 어려운 상황을 견뎌내며 성숙한 사람으로 성장하고 있음을 암시할 수 있습니다. 국화는 차분한 감정을 반영하면서도 깊은 의미를 전달하기 때문에 꿈꾸는 이가 인내와 성숙의 가치를 인정하는 시기에 국화가 나타날 수 있습니다. 국화는 우아함과 격조를 상징하며 목표를 이루려는 꿈꾸는 이의 열망을 반영할 수 있습니다. 삶에서의 성공이나 사회적 명예를 상징하는 꿈에서 국화는 개인의 노력과 성취의 결과로서 나타나기도 합니다. 특히 국화가 아름답게 피어난 모습을 보는 꿈은 현재 진행 중인 일이 긍정적으로 전개될 것을 암시합니다. 국화가 활짝 피어있는 모습을 보는 꿈은 꿈꾸는 이가 현재의 삶에 만족감을 느끼고 있으며 성취를 이루어가고 있음을 나타냅니다. 이 꿈은 목표를 향해 꾸준히 노력해온 결과가 결실을 맺고 있다는 긍정적인 의미를 담고 있으며 특히 직장이나 개인적인 프로젝트에서 성공을 거둘 가능성을 암시합니다. 국화꽃을 정성스럽게 가꾸고 있는 꿈은 꿈꾸는 이가 자신의 내면을 가꾸고자 하는 의지나 삶에서 더 나은 성장을 이루려는 열망을 반영합니다. 이 꿈은 현재 자신을 개선하기 위한 노력과 인내심을 필요로 한다는 의미로 해석될 수 있으며 꾸준한 노력이 결실을 맺을 수 있음을 암시합니다. 다른 사람에게 국화를 선물하는 꿈은 그 사람에게 감사함이나 존경의 마음을 가지고 있음을 나타냅니다. 국화는 우정과 존경을 나타내기 때문에 이 꿈은 상대방에 대한 진심어린 감정과 존경심을 표현하는 것일 수 있습니다. 특히 가까운 사람과의 관계에서 신뢰를 쌓고자 하는 마음이 반영된 꿈입니다. 국화가 시들어가는 꿈은 꿈꾸는 이가 삶에서의 소중한 가치를 잃거나 내면적 불안정감을 느끼고 있음을 의미할 수 있습니다. 이는 건강 문제에 대한 염려나 소중한 사람과의 관계에서 멀어지고 있다는 두려움이 반영될 수 있으며 현재의 상태에 대한 불안이 나타난 것으로 해석됩니다. 국화밭을 건이는 꿈은 평온함과 내면의 성장을 나타냅니다. 이 꿈은 현재의 삶이 안정적이며 꿈꾸는 이가 평온한 상태를 유지하고 있음을 의미할 수 있습니다. 또한 국화밭을 걷는 꿈은 내면의 평온을 찾고자 하는 무의식적인 욕구가 반영된 것으로 해석될 수 있습니다. 국화차를 마시는 꿈은 건강과 치유의 상징입니다. 이는 꿈꾸는 이가 몸과 마음을 정화하려는 시점에 있다는 의미일 수 있으며 내면의 건강과 평화를 추구하고자 하는 마음을 나타냅니다. 국화차를 마시는 꿈은 꿈꾸는 이가 현재 자신을 돌보고 있다는 긍정적인 신호로 해석될 수 있습니다. 사례 1 진로 고민 중 국화밭을 걷는 꿈을 꾼 어시 어시는 직장 내에서 큰 변화를 겪으며 진로에 대한 고민을 하고 있었습니다. 그러던 중 꿈 속에서 국화밭을 평온하게 거니는 꿈을 꾸었고 이 꿈에서 차분한 마음을 느낄 수 있었습니다. 이 꿈은 어시가 불안한 상황에서도 내면의 평화를 찾고자 하는 심리적 상태를 반영한 것으로 자신의 선택에 대해 긍정적인 답을 찾을 수 있음을 암시합니다. 또한 국화밭에서 느낀 평온함은 어시가 앞으로의 삶에서 안정과 성장을 이룰 수 있다는 메시지로 해석될 수 있습니다. 사례 2 가족 건강을 걱정하던 b씨의 국화차 마시는 꿈 b씨는 최근 가족 중 한 명의 건강 문제로 고민하고 있었고 이러한 상황에서 국화차를 마시는 꿈을 꾸게 되었습니다. 이 꿈은 국화차가 가지고 있는 치유와 건강의 상징성이 반영된 것으로 가족의 건강 회복을 기원하는 마음을 나타냅니다. b씨는 이 꿈을 통해 가족에 대한 염려가 마음속 깊이 자리잡고 있으며 평온함을 유지하고 가족의 회복을 기대할 수 있음을 느끼게 되었습니다. 사례 3 결혼을 앞두고 국화꽃을 가꾸는 꿈을 꾼 c씨 c씨는 결혼을 앞두고 새로운 시작에 대한 기대와 함께 책임감을 느끼고 있었습니다. 꿈 속에서 국화꽃을 가꾸며 정성스럽게 손질하는 꿈을 꾸게 되었고 이는 새로운 관계를 잘 다지고 싶어하는 마음을 반영한 꿈으로 해석되었습니다. 이 꿈은 국화가 가지고 있는 고결함과 존경의 의미가 포함된 것으로 결혼 생활에 대한 존중과 노력의 의지를 나타냅니다. 사례 4 은퇴를 앞둔 d씨가 국화가 만개한 꿈을 꾼 사례 d씨는 오랜 시간 동안 일해온 직장을 은퇴할 시점에서 국화가 만개한 꿈을 꾸게 되었습니다. 이 꿈은 d씨가 직장에서의 오랜 노력을 마무리 짓고 새로운 삶을 향해 나아가는 과정에서 긍정적인 에너지를 받고 있음을 나타냅니다. 국화의 만개는 그의 인생이 이제 결실을 맺는 시기에 도달했음을 의미하며 은퇴 후에도 성숙한 삶을 유지할 것이라는 희망을 상징합니다. 사례 5인간 관계에 갈등이 있는 d씨의 시든 국화 꿈 d씨는 최근 가까운 친구와의 갈등으로 고민하던 중 시든 국화를 보는 꿈을 꾸었습니다. 이 꿈은 친구와의 관계가 악화되었고 그로 인해 내면적으로 불안감과 소외감을 느끼고 있음을 나타냅니다. 시든 국화는 관계에서의 소중함이 상실되고 있음을 암시하며 친구와의 관계 회복이 필요함을 전달하는 꿈으로 해석되었습니다. 국화가 응접실에 피어있는 꿈 각종 회의나 모임 등이 있고 많은 사람들과 어울려 즐거운 시간을 보낼 일이 있음 국화꽃의 꿈 만발한 국화꽃의 꿈은 부부나 연인끼리 화목하고 소원이 성취될 길죠 노란 국화 한 송이를 손으로 잡는 꿈 문화예술의 공간에서 예쁘고 아리따운 님을 지혜도 낚아 데이트를 한다 노란 국화꽃 한 다발을 받는 꿈 노란 국화꽃 한 다발을 받는 꿈을 꾸게 되면 예쁘고 다복한 자식을 얻게 될 태몸이다 노란색 국화꽃을 한 다발 꺾어드는 꿈 노란색 국화꽃을 한 다발 꺾어드는 꿈은 아들 딸 상관없이 명예로운 자식을 얻게 된다 대문 앞에 국화로 된 화환이 보이는 꿈 집안에 경조사나 고사가 있고 새로운 일거리로 분주다사하다 트럭에 국화꽃이 만발해 있는 꿈 가정이 원만하고 가족이 모두 건강하며 사업이 번성할 꿈입니다 삽 밑에 국화가 활짝 피어 있는 꿈 윗사람의 도움으로 대업을 성취하고 입신행령하게 된다 명예, 창작, 승진, 당선, 합격, 입학, 학후, 자격취득, 취직, 계약, 승리, 성공 등이 있다 아는 사람한테서 국화꽃을 받는 꿈 상, 훈장이나 자격 등을 받거나 돈이나 선물 등이 들어옴 옹달샘 안에 하얀 국화가 산뜻하게 피어 있는 꿈 새로운 아이디어로 문예작품을 창작한다 진리, 탐구, 발명, 명예 등이 있다 응접실에 국화가 산뜻하게 피어 있는 꿈 각종 회의나 모임을 갖고 즐거운 파티를 열게 된다 문화의 잔치, 경사가 생긴다 정원에 국화가 곱게 피어 있는 꿈 명예, 창작이 있다 집안에 경사스런 일이 있고 슬아의 깊은 소식을 듣게 된다 집 대문 앞에 국화꽃 화원이 보인 곳 집안에 경조사가 발생하거나 새로운 일거리가 생겨서 분주하게 될 진조 친문 있는 사람으로부터 국화를 받는 꿈 상, 훈장이나 자격증을 받고 새롭게 다시 태어난다 선물, 재물, 돈 등이 생긴다 하얀 국화가 바람을 타고 하늘로 점점 올라가는 꿈 북이 운명하고 입신 출세하여 드롭히 명성을 떨치게 된다 명예, 승진, 당선, 합격, 입학, 취직, 자격취득, 학위, 승리, 성공, 재물 등이 있다 하단에 국화꽃이 곱게 피어 있었던 꿈 집안에 경사로운 일이 생기고 자선에게 기쁜 일이 있을 진조 흰 국화꽃이 바람을 타고 하늘로 올라간 꿈 북이 운명하고 입신 출세하여 세상의 이름을 떨치게 될 진조 운명하고 입신 출세하여